ކީއްވެގެންތޯ އަދާލަތު ޕާޓީއެއް އުފެދުނީ؟ އަޅުގަނޑުމެން އޭރު ހީވި އަދާލަތު ޕާޓީއެއް ވަދެގެން ނޫނިއްޔާ ﷲގެ ދިންނެވުމާ ފުއްސެވުމެއް ނުލިބޭނެ ކަމަށް. މިއަދު އެކަމަށް އަޅުގަނޑަށް ހީވަނީ އޭގެ އަނެއްކޮޅަށް. ﷲގެ ދިންނެވުމާ ފުއްސެވުން ނުލިބޭނެ އަދާލަތު ޕާޓީއެއް ވަދެއްޖިއްޔާ. އެހާވަރަށް ސިޔާސީ ކަންކަން ގޭސް އަނބުރައިގެން ސިޔާސީ ކޮށްގެން ކަންތައްތައް ކުރަނީ. މިހާރު ސަރުކާރުގެ ހިނގާ އެއްވެސް ކަމެއް އަދާލަތުގަ މި ތިއްބެވި ދެ ޝޭހުން ގޮތުގަ ތިއްބެވި ދެ ވަޒީރުންނަކަށް ފެނިވަޑައިނުވާ ކަމަކަށް ނުވޭ. އެއްވެސް ކަމެއް ފެނިވަޑައިނުވާ ކަމަކަށް ނުވޭ. ޔޯގާގެ މައްސަލަތައް ހިނގާ ނިމުނީ. އިސްލާމިކް މިނިސްޓްރީން ދުވާލު ދެދަޅަ ތާރަޒްވާ ބަޔާންތައް ނެރެ ނެރެ ގޮސް އެ މައްސަލަ އޭގެ ޒާތުގަ ތޮބީ ގޮތުން ހައްލުވެގެން ދިޔަ. ހައްލުވެގެން ދިޔައީ ކިހިނެއް؟ އެއްބައެއްގެ މައްޗަށް ޓެރަރިޒަމް ދައުވާ މި ކުރަނީ. މާތްކަލާކޯ، މީ ޓެރަރިޒަމްގެ އަމަލެއްތަ މި ހިނގާގެން މިއުޅެނީ؟ ރާއްޖޭގަ ފާހިޝް ކަންތައް ހިނގާކަމަށް ވަންޏާ، ރާއްޖޭގެ ދީނަށް ފުރައްސާރަ ކުރާ ކަމަށް ވަންޏާ، ކޮންމެސް ބަޔަކު ތެދުވާނެ ދީނުގެ ހައްގުގަ. އަޅުމެންނަކަށް ނުބުނެވޭނެ. އިސްލާމީ މަރުކަޒަށް ނޫނިއްޔާ އަޅުމެންގެ ކަރާމާތް މުގައްދަސް ތަންތަނަށް ބޮޑުކަމު ހާލަތަށް ދިޔާމަ އަޅުމެންނަކަށް ނުބުނެވޭނެ. އޭ މޮޔައެކޭ ކިޔާ ފުއްދާލާގެން ނުތިބެވޭނެ. އެކަމް މި ސަރުކާރު ކީއްތޯ މިކުރަނީ؟ އެކަހަލަ ކަންތައް ދެއްތޯ މިކުރަނީ؟ އެހެންވީމަ އަޅުގަނޑު އައިސް މިހިރީ މުސްލިމް އަދި ދިވެހިރާއްޖޭގެ ސަގާފަތް ގަބޫލުކުރާ މުޖްތަމައެއްގެ ކުރިމަތީގަ، ރައްޔިތެއްގެ ކުރިމަތީގަ އައިސް އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑު މި ދައްކަނީ އެމްޑީޕީ ޕީޕީއެމްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ ސިޔާސީ ވާހަކައެއް ނޫން. އެކަމް އަޅުގަނޑުމެން ގަބޫލުކުރާ އުސޫލުތަކެއް އެބައިން ނޫންހޭ، އެއްގޮތަށް އެ އުސޫލުތައް ދަމަހައްޓަން ބޭނުންވާން ނޫންހެއްޔޭ؟